พี่น้องเบิ่ง มื้อนี้บ่าวโจกับสาวสกุลไปธุระ กลับมาปล่อยพะโล้เลาะกลางบ้าน เบิ่งพี่น้องเขาเฮ็ดพะโล้มา โอ้ย ไปเล่นเฮือนไผก็เห็นเขาถือปากกาถือหยังอยู่บ่ได้เด้อพี่น้อง เขาไปเลาะเล่นเขาก็เขียนให้มุ่นเบิดพุ้น เขาเขียน บ่มีแนวเฮ็ดพะโล้ก็ได้ ไปเล่น ว่าแต่ไปเฮือนเขาเจ้านี่ ไปเล่นนำเพิ่นนี่ สิไปนอนกิ้งนำเพิ่นเนาะครับเนาะ เขาไปเฮือนไผก็นี่ ไปนอนกิ้งไปเล่น บัดนี้ใครๆ เขาเขียนมาแล้วพี่น้อง เขาก็เขียนแต่น้อย เขาก็เคยไปเล่นนำไผ เขาก็เขียนมาแต่ละมื้อนี้ พะโล้มาแต่แนวนี้เด้อครับ เบิ่ง พะโล้ สายตาบ่พอใจ เบิ่งมันบ่พอใจพี่น้อง ว่ามันเล่นสกปรกมา มันไปเล่นสกปรก แม่เพิ่นหายเพิ่น พี่หมาเพิ่น อาบน้ำให้มื้อเช้าหนึ่ง แม่ก็ไปธุระ ปล่อยไปเล่นกลับมาบัดนี้ โอ้ย เขาเขียนเอา มุ่นเบิด พุ้น ไผเห็นก็เขียนเด้อพี่น้อง มักเขียนพะโล้นี่ขนาดเลย เอาสีเอาหยังมาขีดไปบางที เอาเมจิกมาขีดหยอก พะโล้ พะโล้ ไปเลย อยากออกไปเลาะอีกนะ